โอ้ โอ้ ปก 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 กัดนี่เจ็บแท้ๆ เลยนี่พี่น้อง นี่ นี่ นี่มา โอ้ย กลิ่นหอมๆ พี่น้อง บุญมาพารามีอีหลีพี่น้อง บ่สำรองบ่เด็ด เห็นแล้วจังมาถ่ายเด้ หากะเห็น กราบทักทายสบายดี ยินดีต้อนรับเข้าสู่ช่องบ่าวสำรองบ้านป่าเนาะพี่น้อง มื้อนี้บ่าวสำรองว่าสิพาไปเลาะเบิ่งเห็ดโคนหรือว่าเห็ดปวกหั่นแหละ บ้านบ่าวสำรองสิเอิ้นว่าเห็ดปวกเนาะ เพราะว่าได้ยินทางพ่อเพิ่นเว้าเมื่อวานนี่ เพิ่นได้อยู่ประมาณสองสามดอก อยู่แถวป่านี่แหละ อยู่แถวดง บ่าวสำรองก็เลยว่าสิพาพี่น้องไปเลาะเบิ่งนำกัน จักสิได้บ่ได้ก็ลองไปลุ้นไปเบิ่งนำกันเนาะ ไป นี่ก็คือสวนมันของบ่าวสำรอง บ่าวสำรองไถไว้ ไถไว้แล้วแต่ยังบ่ทันได้ปลูกอยู่ ลำมันก็ตายเบิดปีนี้ บ่ฮู้ว่าสิพอปลูกหรือบ่ สวนนี้บ่าวสำรองบ่ได้ไถตัวนี้ เพราะมันยังเป็นสวนใหม่อยู่ ก็เลยปลูกไปเลย คนบ่เบิดเดี๋ยวนี้มันบ่งาม เป็นมันน้อยๆ น้อยๆ ก็เลยปะเลยนะ เห็นมันตายๆ แบบนี้นี่ บ่าวสำรองมันจูดมัน จูดขี้เหงื่อช่วงนั้น ช่วงอันก่นนั่นแหละ จูดป่าหญ้าเนาะ มันก็เลยไหม้ลามไป มันก็เลยหยุบไปหมดเลย บุญมาพารามีอีหลีพี่น้อง บ่าวสำรองบ่เด็ด เห็นแล้วจังมาถ่ายเด้ หากะเห็นอีหลี นี่ นี่ บุญมีอีหลียังวะ เห็นอยู่บ่นี่ ดอกแรกแห่งปีนี่ ดีใจเด้อ โอ้ หลายดอกอยู่ บ่าวสำรองได้หลายดอกอยู่ โอ้ ดอกนี้กำลัง โอ้ ปวกกินเนี่ย โอ้ กำลังจุ่มๆ งาม ทำลองให้ก็ได้ เพราะว่าหากะลงมาเนาะ คนอื่นเขาก็มาเลาะอยู่เด้อพี่น้อง ผู้เฮือนข้างๆ เขาน่ะบ่าว เขาเพิ่นมาหาดีกับลูกเพิ่น แต่สงสัยเพิ่นบ่เห็นอยู่นี่ กลิ่นหอมๆ พี่น้อง หอมคัก ไปป่นเนาะ คือสิแซ่บ โอ้ โอ้ ปก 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 กัดนี่เจ็บแท้ๆ เลยนี่พี่น้อง นี่ นี่ นี่มา อุ้ย คันได้กัดเข้าไปนี่ สุดยอดความเจ็บนี่ เพราะว่าฝนตกแล้วเพิ่นสิออกเด้ เพิ่นสิออกมาหากินใบไม้ หากินอันนี้ แต่ฝนบ่ตกก็ออกอยู่ แต่ถ้าฝนตกนะเพิ่นสิเดินทางออกหลาย เวลาฝนเซา มา บ่เห็นเนาะ โอ้โห เกือบบ่าวสำรองเหยียบเพิ่นพี่น้อง นี่ ของแซ่บเด้นี่ หอย หอย เลาะมาโดนเติบ หลังจากที่บ่าวสำรองได้สองสามดอกอยู่หั่นเนาะ ตอนนี้ยังบ่ทันได้จักดอกอยู่ เฮาก็สิเลาะหาไปเรื่อยๆ นี่แหละ บ่เห็นเด้อพี่น้อง หลังจากเลาะมาโดนเติบก็ยังบ่เห็นอีก บ่ฮู้ บ่ฮู้ว่าหมากอิหยัง หลังจากบ่าวสำรองเลาะมาแถวนี้เนาะพี่น้องเนาะ เลาะมาไกล ถือว่าไกลเติบแล้วเนาะ ได้เลาะมาฮอดหม่องนี้ บ่าวสำรองได้กลิ่นหอมๆ ในการหาเห็ดโคนหรือว่าเห็ดปวกนี่ เฮาต้องดังดีเด้จักหน่อยเด้ บ่ได้ว่าแต่อาศัยสายตา กลิ่นหอมๆ โอ้ เห็นแล้ว เห็นแล้ว หั่น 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 เฉพาะบ่าวสำรองหอมๆ อยู่พี่น้อง กลิ่นหอมหอม เพิ่นหากะออก ดอกงามอีหลีเด้ มันจนเน่านำแหละ บ่ได้แม่นหากะออกเนาะ เฉพาะกลิ่นเพิ่นยังแฮงอีหลี บ่าวสำรองคิดว่าได้กลิ่น ทำอิดคิดว่ากลิ่นเห็ดอยู่ในกะต่า ดมไปดมมามันบ่มี เพราะว่านี่ ตัวนี้เน่านำเลย ดอกแรกแห่งปีเนาะ พุ้นแนวพุ้น นี่ หอมหอม กลิ่นของเพิ่นสิหอมแบบอ่อนๆ เนาะพี่น้องเนาะ จักหอมแบบใด บ่าวสำรองก็บอกบ่ถูก แต่หอม นั่นแหละ บ่าวสำรองย่างกายมานี่จั่งเห็น คันซั้นบ่าวสำรองแนมบ่เห็นเด้นี่ ทำอิดนะ บ่าวสำรองก็ย่างกายมาแล้ว กายมาได้กลิ่นหอมหุยใส่ดังเลย ก็เลยยืนจึงแนมหาจั่งได้เห็นนี่ ไป เบิดเลยพี่น้อง เพิ่นออกบ่หลายเนาะ เพิ่นออกบ่ละน้อย หลังจากเลาะมาโดนเติบเนาะพี่น้องเนาะ มาฮอดนี่บ่าวสำรองได้กลิ่นอีกละ กลิ่นนี่บ่าวสำรองดมบ่ผิดแน่ๆ ต้องกลิ่นเห็ดโคนหรือว่าเห็ดปวกหั่นแหละ ที่บ่าวสำรองปิดหน้านี่เพราะว่ายุงหลายพี่น้อง ฝนตกแบบนี้แล้วมันสิมียุงหลายเนาะ กัดหน้าบ่าวสำรองนี่เป็นตุ่มไปหลายบ่อนละ เลาะหาเลียวเบิ่งแถวๆ นี้เนาะ เพราะบ่าวสำรองได้กลิ่นเพิ่นหอมๆ อยู่แถวนี้เนาะ โอ้ย นั่นเด้ ว่าแล้ว คือได้กลิ่นหอมๆ อยู่ เน่าเลย โอ้ย เสียดายเด้ เพิ่นน่าสิออกแต่มื้อวานมื้อซืนนี่แท้นี่ จนเน่าเนาะพี่น้องเนาะ บ่าวสำรองบ่ได้มาหาแท้นี่ มีแต่ทางพ่อบ่าวสำรองเพิ่นลงมาแล้วเพิ่นได้หน่อยหนึ่งเมื่อวานนี้เนาะ แล้วก็เขาน้าบ่าวเฮือนข้างๆ นั่น หลังจากบ่าวสำลองเลาะมาก็เป็นเวลาโดนเติบเนาะพี่น้องเนาะ แต่ก็บ่เห็นเนาะ หรือว่ามันออกยังบ่หลายบ่ เพราะมันเป็นเห็ดปวกอิหยัง บ้านบ่าวสำลองเขาสิเอิ้นว่าเห็ดปวกปี้ เห็ดปวกเขาเดาะบ่ อิหยังประมาณนี้บ่ ก็สิแม่นเนาะ หลังจากเลาะมาเป็นเวลาโดนเติบนี่บ่เห็นเลย เห็นเท่าที่บ่าวสำลองถ่ายหั่นแหละ บาดนี้บ่าวสำลองเมื่อยแล้วเนาะ ก็สิได้เมือแล้วบาดนี่ ได้ส่ำนี้ พอได้ปิ้ง แล้วก็หมก พอได้ปิ้ง แล้วก็ป่นเนาะพี่น้องเนาะ โอ้ย บ่าวสำลองเว้าผิด พอได้ปิ้ง แล้วก็ป่น ไป ถือว่ามื้อนี้พอได้กินเนาะ เมือ เมือ เมือ